ผู้ใดหูเบาใจ๋ง่ายก็เจื้อต๋ามนั้นน่ะนะ เพราะเขาพูดน่าเจื้อ แต่ว่าต้านสาธุชนคนดีตังหลาย โบราณว่าหนตางพิสูจน์ม้าเนาะ เวลามันพิสูจน์คนนะ คนทำความชั่วก็จงตั้งหน้าตั้งต๋าทำไปเต๊อะ บ่ถ้าเลิกบ่ถ้าละก็ได้ จะซื้อจะขาย จะตั้งบ่อนก๋านพนันอย่างใด จะค้าขายสิ่งผิดกฎหมาย ยาเสพติดหื้อโต้ษอย่างใด ก็ทำไป จงต้องก้มหน้าก้มต๋าทำไป บ่ว่าเขาจะมีอิทธิพลล้นฟ้าเหลือแผ่นดินอย่างใดก็ต๋าม เงินทอง ก็มีเกียรติยศจื้อเสียงตี้เขาได้มาเพราะทำความเลว ความชั่วก็ต๋ามนะ ก็เป๋นของร้ายกาจ เป๋นของร้อนนะ ของหมู่นี้มันเป๋นของร้อน เป๋นของไม่คงทนถาวรมั่นคง เมื่อเถิงเวลาก็ต้องกลับกลายเปลี่ยนแปลงไป ขอหื้อดูเอาเต๊อะนะ เถิงสภาวะจิตของเขาเนี่ย เฮาจะพบว่าเขาบ่มีความสุขนะ เฮาผ่อตังนอกว่าเขามั่งมีสีสุข แต่ว่าเขามั่งมีสีสุขด้วยก๋านทุจริตเนี่ยเนาะ บ่มีความภาคภูมิใจ๋อะหยังมากนัก ผิวพรรณวรรณะของเขาก็เศร้าหมองนะ ลองดูๆ ผ่อเนาะ มีความหวาดระแวงอะนะ มีพิรุธนะ จะหลับก็บ่เป๋นสุขอะ นอนสะดุ้งผวาเนาะ เนี่ย มันก็ต้องทำอยู่อย่างนั้นตลอดเวลานะ บ่ได้รับความสุข ไอ้ตี้แต๊จริงเลยนะ บ่ได้รับความสุขใจ๋เนาะ บ่ได้รับความเย็นใจ๋อะหยังอะ เพราะความสุขบ่ใจ้ผลตี้คนทำความชั่วจะพึงได้โดยง่ายๆ เลยนะ ดังพระพุทธภาษิตตี้ว่า นะ หิตัง สุละภัง โหติ สุขัง ทุกขตะ อะไร ทุกขตะการินา สุขไม่เป็นผลนะ แปลว่าสุขไม่เป็นผล อันคนทำความชั่วจะได้ง่ายเลยเนาะ คนทำความดีแม้จะยังไม่มี และไม่ร่ำรวย ไม่มียศถาบรรดาศักดิ์ ไม่มีใครเขาเคารพกราบไหว้บูชา แต่เขาก็มีความสุขใจ๋นะ มีความอิ่มใจ๋ มีความภาคภูมิใจ๋ว่าเฮาเป๋นคนดีนะ คนดีเนี่ยย่อมมีของดีคุ้มครองป้องกันนะ เพราะฉะนั้นคนดีที่กำลังทำความดีอยู่ทุกวันเวลานี้อย่าไปท้อถอยนะ ก็จงทำความดีต่อไป อย่าไปหยุดยั้ง เขาจะร่ำจะรวย จะมั่งจะมีอย่างใด ก็เป็นเรื่องของเขานะ ไม่ใช่เรื่องของเราเนาะ เรื่องใผเรื่องมัน ใผทำดีก็ได้ดีไปนะ ใผทำชั่วก็ได้ชั่วไป แต่เมื่อใดผลมันยังบ่ปรากฏ มันก็หลงระเริงนะ อยู่กับอันนั้นน่ะนะ ต่อเมื่อใดเนี่ย กรรมเวรมันมาถึงเนี่ย มันจะฮู้สึกเนาะ มันจะฮู้สึก เนี่ย ก๋านทำความดี ก๋านทำความชั่วมันต่างกั๋นเนี่ย ก๋านทำความดีทำแล้ว มีคนยกย่องสรรเสริญเนาะ ไม่เดือดร้อนตนเองและผู้อื่น บัณฑิตนักปราชญ์ยกย่อง นี่ถือว่าเป็นความดีอะนะ ไอ้ความบ่ดีความชั่วนั้นอย่างว่านั่นแหละ ทำแล้วเดือดร้อนตนเองและเดือดร้อนผู้อื่น บัณฑิตนักปราชญ์ติฉินนินทาเนี่ย มีความสุขได้ชั่วคราว ไม่ตลอดนะ เฮาบ่ถ้าไปอิจฉา บ่ถ้าไปริษยา บ่ถ้าไปขอยเขาอะ ปล่อยเขา ตางใผตางมันเนี่ยเนาะ เออ เฮาก็อยู่ดีมีสุขแล้วนะ เนี่ย อย่างเนี้ย สบายๆ บ่ต้องเดือดร้อนวุ่นวายอะหยังนะ เนี่ย กัมมุนา วัตติ โลโก แปลว่าสัตว์โลกเนี่ยย่อมเป๋นไปต๋ามกรรม จริงหรือเปล่า ลองกึ๊ดดูเนาะ พุทธเจ้าตรัสไว้แล้ว บรมศาสดาสัมมาสัมพุทธเจ้าได้ตรัสว่า กัมมุนา วัตติ โลโก แปลว่าสัตว์โลกย่อมเป๋นไปต๋ามกรรม กัมมัง สัตเต วิภัสสติ หีนะปะณีตตายะ กรรมย่อมจ๋ำแนกสัตว์ หื้อเลว หื้อดี ต่างกั๋น เนี่ย โอ้ อันนี้มันตึงแน่นอนเนาะ เหมือนด้ามไม้ยิงดินน่ะเนาะ ยิงไหนก็ถูกหมดนะ เนี่ย ถ้าเฮาหันมาศึกษานะ พระธรรมกำสอนเนี่ย มันสบายนะ มันจะฮู้ผิดชอบชั่วดี ฮู้อะหยัง ฮู้สิ่งตี้ควรดำเนิน ฮู้สิ่งตี้ควรละเว้นเนาะ เปื้ออะหยัง ก็เปื้อความสุขของตั๋วเองนี่แหละ ตี้ตั๋วเองเป๋นตุ๊กข์ และกรรมมาต๋ามทันนี่ก็เพราะว่าเฮาได้ทำกรรมตี้บ่ดีมานะ เนี่ย อันนี้ใผจะเจื้อบ่เจื้อก็เป๋นเรื่องของใผของมันน่ะนะ ตุ๊เจ้าก็มาอู้หื้อฟังต๋าน่ะ ฟังแล้วปฏิบัติต๋ามตวยก่อ นี่นะ ถ้าปฏิบัติต๋ามก็จะได้ผล ถ้าบ่ปฏิบัติต๋ามก็อย่างนั้นแหละ เนี่ย ต้านสาธุชนญาติโยมตังหลายนะ ต้านผู้ฮู้เปิ้นได้พูดได้อู้ไว้ว่าโลกนี้คือโรงละครใหญ่ โรงละครใหญ่นะโลกเนี้ย อย่างตี้เพลงธนินทร์กับเพลงสุเทพเนี่ย ตี้มันฮ้องอะเนาะ โลกนี้คือละคร หยอกย้อนอะหยังบ่ฮู้ พวกเราเนี่ย ตี้ได้เกิดมา ต่างก็เกิดมาเล่นละครนะ พอเล่นละครจบบทตี้เขากำหนดไว้ก็ต้องเข้าโรง เข้าโรงไหนเนี่ย ฮะ โรงยาวๆ นั่นนะ โรงนอนน่ะ โรงนอนในโรงนะ โรงอันนี้คือ สระโอ ลอลิงอะเนาะ งองูอะ คือลาจากโลกนี้ไปนี่ บทบาทตี้ถูกกำหนดหื้อแสดงนั้นแตกต่างกั๋นไปนะ ผู้กำกับก๋านแสดงละครชีวิตก็คือกรรมเป๋นผู้บงการนะ พระบรมศาสดาจึงตรัสไว้ว่า กัมมุนา วัตติ โลโก นี่ แปลว่าสัตว์โลกย่อมเป๋นไปต๋ามกรรมของใผของมันนั่นแหละ บางคนป้อเป๋นชาวสวน แม่เป๋นชาวสวน แต่ลูกเป๋นนายกรัฐมนตรี เนี่ย มันบ่แน่เนาะ บางคนป้อแม่เป๋นแม่ค้า ป้อค้า ลูกเป๋นนายแพทย์ เป๋นนายทหาร เป๋นนายตำรวจ หรือป้อแม่อ่านหนังสือบ่ได้สักตั๋ว ตั๋วใหญ่เต้าใดก็ตึงอ่านบ่ได้ บ่ฮู้จัก ลูกเป๋นอาจ๋ารย์เนี่ย สอนหนังสือในมหาวิทยาลัย แน่นะ มันบ่แน่เนาะ ข้อนี้แล้วแต่กรรมเป๋นผู้ลิขิตวิถีจีวิตของแต่ละคนน่ะ หื้อเป๋นไปต๋ามกรรมตี้ตั๋วกระตำ ใผจะฝืนกรรม ล่วงกรรมบ่ได้นะ บ่ได้ เพราะกรรมโยนิ เรามีกรรมเป๋นกำเนิด กรรมพันธุ เฮามีกรรมเป๋นเผ่าพันธุ์ ตี้เฮาใจ๊สวดกั๋นเนี่ยเนาะ กัมมะทายาโท นี่ เฮามีกรรมเป๋นทายาทนะ คือเฮาทำกรรมอันใดไว้ เฮาก็จะต้องเป๋นผู้ฮับผลของกรรมนั้นเนี่ย เมื่อกรรมเป๋นผู้กำหนดหื้อเฮามาแสดงละครจีวิตแล้วเนี่ย เฮาก็จะแสดงบทนั้นเต๋มความสามารถ เช่น กรรมบงก๋านหื้อเฮามาเป๋นตำรวจ มีหน้าตี้ฮักษากฎหมาย มีหน้าตี้บำบัดตุ๊กข์ บำรุงสุขแก่ราษฎร แต่ก็ทำหน้าตี้นั้นหื้อดีตี้สุดอะนะ อย่าไปทำนอกบท เช่น เป๋นผู้ทำผิดกฎหมายเสียเองนี่นะ ผู้ทำลายกฎหมายเสียเอง ล่วงละเมิดกฎหมายเสียเอง แทนตี้จะบำบัดตุ๊กข์ บำรุงสุขหื้อแก่ประชาชนพลเมือง กลับไปกดขี่ข่มเหงราษฎร นี่ รีดนาทาเร้นราษฎร บำบัดสุข บำรุงตุ๊กข์ มันตรงกั๋นข้ามไปเหียเนาะ เปิ้นบำรุงสุข บำบัดทุกข์ บำรุงสุข อันนี้บำบัดสุขว่ะ แล้วก็ไปบำรุงตุ๊กข์นี่นะ หื้อราษฎรนั่นนะ อย่างนี้ถือว่าผิดหน้าตี้นะ ผิดหน้าตี้นะ ทำหื้อบ้านเมืองปั่นป่วนรวนเร นี่ บ่ควรตี้จะกระทำนะ คือบ่เล่นนอกบทนะ บ่เล่นละครนอกบทนะ ส่วนประชาชนตี้มีหน้าตี้ทำมาหากิ๋นโดยซื่อสัตย์สุจริต และทำหน้าตี้เป๋นผู้เสียภาษีอากร บำรุงรัฐบาล ไม่เอารัดเอาเปรียบรัฐบาล ไม่โกงรัฐบาล เสียภาษีต๋ามความเป๋นจริง เรียกว่าเล่นละครต๋ามบท ไม่นอกบท นี่ ทีนี้ข้าราชการทุกกรมทุกแผนกทุกกองนั้นทำหน้าตี้เป๋นกลไกของรัฐนะ ต้องเป๋นกลไกตี้มีสมรรถนะสูงนะ ต้องช่วยกั๋นพัฒนาประเทศชาติบ้านเมืองหื้อเป๋นไปด้วยดีนะ เพราะทุกคนเล่นอยู่ในบทเหมือนกั๋นนะ ครูบาอาจ๋ารย์ก็เป๋นผู้ทำหน้าตี้สอน หน้าตี้แนะนำ ก็ต้องบอก ต้องสอน ต้องแนะนำ แต่เรื่องตี้ดีๆ นะ บ่บอก บ่สอน บ่แนะนำในเรื่องเลวๆ เรื่องชั่วๆ คือเป๋นก๋านเล่นนอกบท นี่ เล่นนอกบท ใครถูกสั่งให้เล่นบทนี้ เล่นบทนั้นให้ดีที่สุด ไม่นอกบทนะ เล่นต๋ามบท เล่นต๋ามในบท ละครก็สนุก นี่ ละครก็ม่วนนะ ถ้าเล่นต๋ามนั้น ก๋านมีจีวิตอยู่ในโลกนี้ ก็จะต้องมีแต่ความสุข มีแต่ความสนุกสนาน และความสะดวกสบาย นี่ อันนี้ก็เป๋นคติสอนใจ๋อย่างนึ่ง เอามาเล่าอู้สู่กั๋นฟัง สรุปแล้วก็คือว่าคนเฮาเกิดมาเพราะกรรม แล้วเฮาก็ต้องใจ๊กรรมของเฮานี่ไปนะ เพราะฉะนั้นอย่าได้ไปสร้างกรรมใหม่หื้อมันเกิดขึ้นนะ กรรมเก่ายังบ่ ใจ๊ยังบ่หมดเตื้อเนี่ย บางทีไปสร้างกรรมใหม่ขึ้นมาแถม มันจะยาวไปแหมเนาะ หน้าตี้มันจะเหมือนกับเฮาใจ๊หนี้เขาเนี่ยกั๋นเนาะ ก็ปอจะเสี้ยงแล้ว ปอจะหมดแล้ว ใจ๊หนี้เขานี่เนาะ อย่างเฮาผ่อนรถเนี่ย โอ้ ยังแหมเดือนเดียวบ่ได้นะ อันนี้ก็มาเล่าอู้สู่กั๋นฟังเนาะ ก็บ่ว่ากั๋น ก็จะขอประชาสัมพันธ์สักเล็กน้อย หื้อแก่ญาติโยมตังหลายฮับทราบ ขณะนี้เนาะ เวลานี้ ตี้วัดห้างต่ำนี่ก็ได้สร้างพระเจ้าตันใจ๋ปางประทานพร เกือบจะเสร็จเรียบร้อยละ เกือบจะเสร็จละ ส่วนตั๋วพระเนี่ยมันก็เสร็จแล้วนะ แต่ว่าต๋อนนี้ก่ำลังทำฐานนะ ทำฐาน แล้วก็จะมี นายช่างตี้เปิ้นมาแป๋งพระนี่นะ เปิ้นได้สร้างครูบาศรีวิชัยนะ มาถวายหื้อนึ่งองค์ โอ้ อันนี้ดีแต๊ๆ เพราะว่าวัดฮักธรรมยังบ่มีครูบาศรีวิชัยนะ เฮาจะเอาครูบาศรีวิชัยกับครูบาปั๋ญญาตี้สร้างวัดฮักธรรมเนี่ย ไปไว้ตังข้างของพระเจ้าทันใจ๋ตวยเนาะ เปื้อญาติโยมตังหลายมากราบมาไหว้นี่ โอ้ ไหว้พระเจ้าตันอกตันใจ๋ ได้ไหว้ครูบาศรีวิชัย ได้ไหว้ครูบาปั๋ญญา อดีตเจ้าอาวาสผู้สร้างวัดฮักธรรมเนี่ยเนาะ โอ้ จะได้มีโจคมีลาภเน่อ ได้มีคุณงามความดี ได้มีบุญเน่อ ใผได้มาไหว้มาสา เพราะว่าในองค์ของพระเจ้าตันใจ๋นั้นน่ะ ได้บรรจุเอาสิ่งต่างๆ ไว้ในตั๋วของพระเจ้าตันใจ๋นะ ของดีๆ ทั้งนั้นแหละ แก้วแหวนแสนสิ่ง สิ่งตี้เป๋นมิ่งมงคล มีอะหยังสะปะ เอาได้บรรจุไว้ในนั้น ก็ใช้ปั้นเอาญาติโยม ปั้นได้อยู่ 32 ชั่วโมง นี่ ปั้น 32 ชั่วโมงอะเสร็จ ก็มันพระเจ้าตันใจ๋อะเนาะ มันก็ต้องสร้างหื้อมันตันอกตันใจ๋หน่อยกั๋นเนาะ บ่ได้รอนะ ปั้นเอา นะ และช่างก็บอกว่า องค์นี้เป็นองค์แรกที่ผมปั้น ทุกครั้งผมใช้หล่อมาโดยตลอด บ่ได้ปั้นเลย มาปั้นตี้วัดฮักธรรมเนี่ยเป๋นองค์แรก ว่าอย่างนั้น โอ้ สวยงาม นะ สวยงามจริงๆ เนี่ย ว่าจะถ่ายรูปเอาไปลงเฟซลงหยัง หื้อญาติโยมได้ดู ได้กราบไหว้สักการะปู๋จาเนาะ ทีนี้มีญาติโยมบางคนก็ถามมา บอกว่า ถ้าโยมจะมีส่วนร่วมในการสร้างเนี่ย จะทำยังไง นี่เนาะ อาตมาก็บอกว่า ก็บ่ยาก ถ้าโยมจะร่วมสร้างจริงๆ นี่นะ ก็มาด้วยตนเองก็ได้ มาร่วมทำบุญ เต้าใดก็แล้วแต่ศรัทธา นี่เนาะ หรือจะโอนเข้าบัญชีของทางวัดก็ได้นะ มันมีบัญชี ธ.ก.ส. บัญชีออมสินนะ มีสองบัญชีนะ บัญชี ธ.ก.ส. นี่ก็หมายเลขบัญชีนี่ก็ 018012450262 โต้ หลายตั๋วไปจ๋ำได้หยังตุ๊ลุง บ่ฮู้ ถ้าใผมีปากก๋าจะจด จะบอกจ๊าๆ ก็ได้ โอ้ย อุ้ย ต๋าบ่ดี ก็แล้วไปเนาะ ถ้ามีเวลาโอกาสมาแอ่วนะ มาเลยโยม มาดูมาผ่อมาไหว้มาสา เออ จะได้บุญได้กุศลได้คุณงามความดีอะนะ เฮาปรารถนาสิ่งใดก็จะได้สมปรารถนาตันอกตันใจ๋เนาะ หมายเลขบัญชีของออมสินก็จะมีอะนะ 020126797 644 ความจริงแล้วถ้าใผมีเครื่องบันทึกเสียงเนาะ อย่างตี้อันโทรศัพท์เฮาก็มันก็มีบันทึกเสียงแล้วเนาะ กดเข้าไปตี้บันทึกเสียงอีกอะ แล้วก็เอาเข้าต่อตี้ลำโพงวิทยุอันดอก เลขบัญชีเนี่ย ของวัดห้างต่ำสร้างพระเจ้าตันใจ๋ เลขบัญชีของ ธ.ก.ส. สาขาเวียงป่าเป้า ธ.ก.ส. นี่คืออะหยังอะ ธ.ก.ส. อะ ธนาคารเพื่อการเกษตรและสหกรณ์นี่เนาะ การเกษตรเนี่ย เลขบัญชีก็ 018 012 450 262 อย่างว่านั้นเน่อ ถ้าไปใส่ผิดนี่บ่เข้าเน่อ ปู๊นน่ะ ไปหาบัญชีของเปิ้นปู๊นเหีย เสียสตางค์ไปบ่ได้อะ เออ เนาะ ก็บ่เป๋นหยัง ญาติโยมคนไหนต้องก๋านใค่ได้เลขบัญชี โทรมาเป๋นก๋านส่วนตั๋วก็ได้ หลังไมค์เนาะ แล้วก็จะบอกหื้อจ๊ะๆ โยมก็เอาปากก๋ามาเขียนจดหื้อมันแน่นอน ทวนกั๋นหื้อมันเรียบร้อยถูกต้อง ไม่ผิดพลาด โอนได้เลย โอนเข้ามาได้เลย ก็มีหลายคนนะโยมโอนเข้ามาเนี่ย ก็ต้องขอขอบใจ๋อนุโมทนาเนาะ ร่วมทำบุญสุนตานตวยกั๋นเนาะ มีโยมตี้กรุงเทพฯ เปิ้นโอนมา 10,000 เนี่ย ก็เข้าบัญชีเรียบร้อย บางคนก็ 400-500 ก็ได้ แล้วแต่ศรัทธานะ อันนี้บ่ใจ้มาเรี่ยไร เป๋นก๋านมาบอกบุญ ถ้าญาติโยมอยากจะมีส่วนร่วมสร้างก็ได้ต๋ามศรัทธาเนาะ ก็มีสองบัญชีนี่แหละ เอ้า ก็เห็นว่าโทรมาหลายๆ คนเนี่ยเนาะ ตะกี้นี่นะ ก็เปิ้นถ้าจะลองผ่อฮู้ เวลาเปิดคือโทร กั๋วโทรบ่ตัน เออ เต็กกดเลขไว้ก่อน เนี่ยเนาะ เออ กดเลขไว้ก่อน บางทีมันก็ได้เนาะ ทำเข้ามา อ๋อ ระยะนี้ต้านตังหลาย มันโควิดรอบตี้สามเนี่ยเนาะ ลำบากเน่อ หื้อฮักษาเนื้อตั๋วใผมันนะ บ่จ๋ำเป๋นจะออกไปตังนอกตังป้างก็บ่ถ้าไปอะ หื้ออยู่กับบ้านกับจองหั้น เออ ถ้าจะออกไปอยู่กับหมู่คนหลาย ก็หื้อใส่แมสใส่หยังเหีย หมั่นล้างมือบ่อยๆ นะ โรคครั้งตี้สามนี่มันรุนแรงกว่าโรคครั้งตี้นึ่งตี้สองก่อนนะ เนี่ย ตรวจไม่พบว่ะ แต่ติด นะ เนี่ย อันนี้ก็เป๋นห่วงอยู่เนาะ เป๋นห่วงญาติโยมตังหลาย ก็แนะนำนะ แนะนำหื้อต้านได้ฮับทราบไว้เนาะ เอาละ เอา ใผจะโทรมาก็โทรมาเลย เอา ญาติโยมโทรมาหลายครั้งหลายที อันนี้เป๋นสายตี้นึ่งอะเนาะ เอา เจริญปอน ไหว้สาพระครูเจ้า ติดต๋ามอยู่เน่อ เออ ติดต๋ามเนาะ อันนี้ใผ แม่น้อยก้านี่ ฮะ แม่เรือนแสนต๋อเจ้า อ๋อ แม่เรือนแสน สันต๋อก้า บ้านสันต๋อ อำเภอ แสนต๋อวังเหนือเจ้า อ๋อ สันต๋อวังเหนือ อำเภอวังเหนือ จังหวัดลำปางก้าเนาะ เจ้า เออ ฮับฟังเป๋นจาใดพ่องจ๊ะแม่หา เจ้า ให้ก๋ำลังใจ๋นะเจ้า เออ ดีละ ดีแล้ว ชัดเจนดีเนาะ เจ้า ฮับฟังเนาะ เจ้า เออ อยู่ดีมีสุขเน่อ อายุวัณโณ สุขัง พลัง สาธุ สาธุ เออ ได้เลย ได้เลย เอา อันนี้ก็มาจากบ้านสันต๋อว่ะ อำเภอวังเหนือมาก่อนเป๋นสายแรกแล้วเนาะ อ้อ สายต่อไปจะมีแหมก่อ ไหว้สาเจ้าค่ะ เออ ใผหานี่ แม่น้อยสุขสบายเจ้าค่ะ อ๋อ แม่น้อยสุขสบาย บ้านหนองบัว แม่ขะจาน อยู่ดีสบายเนาะแม่เนาะ เจ้าค่ะ เออ ขอสุข ก๋ายนี่มันตุ๊กข์จะมัน ขอหื้อใจ๋มันเป๋นสุขนะ เจ้าค่ะ เออ ใจ๋เป๋นสุขอยู่กับธรรมะเนี่ย ดีแล้ว ดีแล้ว แม่ก็เอาธรรมะนี่แหละยาใจ๋ตึงวันนี่ เออ นั่นน่ะ อยู่กับธรรมะนั่นแหละ เออ อยู่กับคุณงามความดีเนี่ยนะ เออ แม่จะธรรมะนี่ฮักษา เออ บุญก็จะฮักษาคุ้มครองเฮาไปเนาะ เจ้าค่ะ คือจะให้ตุ๊ลุงเน่อ เออ อนุโมทนาสาธุเน่อแม่เน่อ หื้ออยู่ดีสบายนะ สาธุค่ะ เออ บุญฮักษา อันนี้ก็แม่น้อยสุขสบาย เออ นามสกุลเปิ้นสุขสบายแต๊นะ อนุโมทนาเน่อ สาธุ สาธุ เอ้า สายตี้สองผ่านไป เอ้า สายตี้สาม สายตี้สามมาแล้ว อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ เจริญปอน แม่สุแก้ว มั่นศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ เออ แม่หยังก่อ แม่สุแก้วเจ้า อ๋อ แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย เจ้า บ้านโฮ่ง ละปูนเน่อ อำเภอบ้านโฮ่ง จังหวัดลำปูนเนาะแม่เนาะ โอ้ เจ้า ติดต๋ามตุ๊ลุงอยู่เน่อ เออ ฟังตุ๊ลุงเข้าใจ๋ดีนะเจ้า เข้าใจ๋ดีเนาะแม่เนาะ เจ้า มีอะหยัง เอาธรรมะธัมโมเนี่ยเป๋นตี้จั้งตี้เปิ้งเน่อตุ๊ลุง เออ ดีแล้ว ดีแล้ว เจ้า กราบไหว้สา สาธุ อนุวัณโณ เจ้าเน่อ อนุวัณโณ สุขัง เจ้า พลัง แม่สุแก้ว โอ้ ดีละ ดีละ เอ้า สายต่อไปเนาะ เอ้า มา อ้าว เจริญปอน กราบไหว้สาเจ้าหลวงป้อ เออ เจริญปอน ใผกาหา นี่หา เสียงใหม่ๆ เสียงหล่อ ๆ สายบัว สมุทรปราการเจ้า เออ มาจากอำเภอชัยปราการเนาะ เจ้า เออ จังหวัดเจียงใหม่ โอ้ หลายดอยตางวันตกนี่ บ่ได้นี่ จื้อหยังก่อแม่ ติดต๋ามตลอดแล้วหลวงป้อ เออ ติดต๋ามตลอดเนาะ แม่จื้อหยังหา แม่ศรีออนเจ้า แม่ศรีออนนี่เนาะ เจ้า อยู่อำเภอชัยปราการ ฮับฟังชัดเจนดีก่อ ชัดเจนดีเจ้า เออ ชัดเจนดีเนาะ ฟังคลื่นของอันวัด อันนั้นกาหา วัดหลวงป้อนั่น เจ้า เออ แม่นละเนาะ คลื่น 101 อะหยังแน่เนาะ มาจากพระบาทอุดมนะจ๊ะหลวงป้อ เออ พระบาทอุดมเนาะ เออ ดีละ เจ้า ดีละเนาะ เปิ้นก็สัญญาณไปหื้อได้ฟังตวยแต๊ เออ ดีๆ เนาะ เออ อายุ วัณโณ สุขัง พลัง เน่อ อยู่ดีมีสุข เจ้า สาธุเจ้า สาธุ อนุโมทามิ เอ้า อันนี้อีกสายนึ่งมาแล้วเนาะ เอา สายต่อไปจะมีแถมบ่ ก็โทรมาได้เรื่อยๆ แหละญาติโยม มาคลายเครียดกั๋น มาม่วนมางันกั๋น นั่นแหละ มาแหมแล้ว เอ้า อ้าว เจริญปอน กราบไหว้สาเจ้า ท่านตุ๊ลุง เออ ว่าจะได้หา โทรมาจากไหน จื้อเสียงเรื่องใด แม่เพียรเจ้า บ้านใหม่กาญจนา อำเภอจุน โอ้ อำเภอจุน จังหวัดพะเยา เจ้า ฟังธรรมะวันนี้ โอ้ ม่วนอกม่วนใจ๋ ได้คติสอนใจ๋ดีเนาะ เออ ได้นะเนาะ ดีละ เจ้า ดีแล้ว โอ้ ถ้าได้ ธรรมะนี่เป๋นยาตวยเนาะ เออ ธรรมโอสถ อะ เอาไว้เป๋นยูกเป๋นยา ฮักษาตั๋วตวย ฟังแล้วม่วนอกม่วนใจ๋ เออ คลายเครียดเนาะ แม่เนาะ เจ้า บ่เครียด ให้ก๋ำลังใจ๋ท่านตุ๊ลุงเน่อเจ้า เออ อายุ วัณโณ สุขัง พลัง เจ้า สาธุ สาธุ อ๋อ อันนี้ตังจังหวัดพะเยามาแล้วเนาะ มา อันนี้ตี้ไหนแถมจะหา เจริญปอน เจ้า ตุ๊ลุง เออ แม่เจนจิลา บ้านปิน อำเภอดอยคำใต้ จังหวัดพะเยาตวยเจ้า อ๋อ แฟนประจ๋ำรายก๋าน แม่เจนจิลา เจ้า อยู่ดีมีสุขก่อ เจ้า อยู่ดีมีสุขเจ้า เออ ฟังธรรมคำสอนเนี่ย ฟังแล้วก็มาใจ๋ก็สบายใจ๋เจ้า เออ สบายใจ๋เนาะ เป๋นธรรมโอสถ เจ้า ธรรมยาใจ๋ เอ้ยเนาะ เนาะ ดีละ ดีละ เออ บ่ต้องเครียดเนาะ ฟังแล้วฟังแหมก็ตึงม่วนเน่อ เนาะ ฟังบ่ก้าย ฟังบ่ก้ายเนาะ บ่ก้าย ฟังกู้ต๋นกู้องค์ เออ ดี ดีละ ดีละ แต่ละองค์แต่ละต๋น เออ บ่ก้ายหมดเนาะ แต่ ดีละ ดีละ อยู่กับธรรมะนี่แหละแม่ เจ้า เนาะ เจ้า เจ้า ขอบใจ๋เน่อ อนุโมทนา สาธุ เจ้า ขอบุญค้ำบุญจู มีอายุมั่นขวัญยืน เจ้า สาธุ นี่ก็ผ่านไป เจ้า อันนี้ก็อำเภอดอกคำใต้เนาะ ต่อไป อ้าว ป้อแม่ผู้ใด จะโทรมาก็เอา โอ้ อันนี้ นี่ก็มาอีกละ กี่สายแล้วเนาะ อ้าว เจริญปอน ไหว้สาเจ้าลุง อันนี้ป้อหยังกะอยู่ละปูนหมดเองกำแม่นก่อ กะว่าอยู่เพ่ ป้อหวันครับ อ๋อ ป้อหวัน ครับ ป้อหวันบ้านไร่ครับ อ๋อ ป้อหวันบ้านไร่ จังหวัดลำปางอะเนาะ ครับ ตำบลหนองเมียน อำเภอเมืองปาน จังหวัดลำปาง อำเภอเมืองปานนี่ ป้อก็อยู่ ครับ กั๋นกี่คนบ้านนี่ ผมนี่อยู่คนเดียวเลย โอ้ อยู่คนเดียวเปลี่ยวเอกา เมียผมก็ เมียผมต๋ายไปแล้วเหรอ อ๋อ ไม่มีภรรยาเนาะ อยู่คนเดียวก็ดีละ อยู่คนเดียวมันบ่มีปัญหาหยังมากนักอะ ใช่จ้ะ ยิ่งมากยิ่งหลายปัญหาก็ยิ่งมี เนาะ ครับ บ่มีลูกบ่มีหลานมาอยู่ตวยกะ ลูกหลานก็มีอยู่ เขาไปทำงานอยู่ อ๋อ เขาก็มาเยี่ยมมาใจ๋ มาผ่อมาคอยดูแลอยู่เนาะ ครับ มาอยู่ ดีละ ดีละ ลูกหลานกตัญญูฮู้คุณนี่เนาะ กตเวทีธรรมตอบแทนนี่ ฮะ ถามสักอย่างได้ไหมเนี่ย อะหยังก่อ จะถามสักอย่างได้ไหมครับ ก็ถามก่ะ มีข้อข้องหมองใจ๋อะหยัง ผีเปรต ผีเปรตเนี่ยมันมาจากไหน เขาบอกผีเปรตเนี่ย อะหยัง ผีเปรต ผีเปรต อ๋อ ผีเปรต เขาเรียกว่าเปรต มันมาจากหยังนี่ มันมาจากอะหยังอีกอะ ครับ ก็มาจากคนเฮาต๋ายไปเป๋นเปรตนั่นก่ะ บางทียังบ่ต๋าย เป๋นเปรตก็มี ผีเปรต เปรตนี่มันกิ๋นนัก กิ๋นบ่ฮู้จักอิ่มอีกอะ ปุ๋มเต้าคุ ปากเต้าฮูเข็ม เนี่ย เปิ้นว่าผีเปรตอะ บางทีก็กิ๋นของวัดของวา กิ๋นของอะหยังต่างๆ เนี่ย กิ๋นหิน กิ๋นดิน กิ๋นทราย กิ๋นปูน อาหารของเปรตนี่มันหมดอะโล มันจะเข้าเนี่ย นะ เพราะนั้นใผอยากจะไปต๋ายไปเป๋นเปรตบ่ได้นะ อย่างกับเปรตของพระเจ้าพิมพิสารน่ะ ของบริวารของพระเจ้าพิมพิสารเนี่ยเนาะ ครับ ก็นั่นแหละ ก็คือไปกิ๋นของอะหยังต่างๆ นะ บ่ได้รับอนุญาตปงปันน่ะ ลักกิ๋นซ่อนกิ๋นพ่อง ทำอะหยังอย่างใดเนี่ยนะ ต๋ายไปเป๋นเปรต แล้วก็มาเข้านิมิตกำฝันของพระเจ้าพิมพิสารเนี่ย เจ้าพิมพิสารก็ไปกราบทูลถามพระพุทธเจ้า พุทธเจ้าก็ตรัสว่านั่นแหละเป๋นเปรตบริวารของพระองค์ เมื่อเขายังมีจีวิตอยู่นี่ ได้ไปกิ๋นของวัดของวา ได้ไปกิ๋นของบ้านของเมือง กิ๋นอะหยังสะปะสะเปดนั่นแหละ ตี้บ่ถูกต้อง ทำนองคองธรรมนั่นแหละ ต๋ายไปเป๋นเปรต กิ๋นบ่ฮู้จักอิ่มนั่นน่ะ นี่แหละ นั่นแหละ คนเฮาถ้าจะเป๋นเปรตก็ได้ ยังบ่ต๋ายตวยนี่แน่นะ ครับ นั่นแหละ ก็เป๋นเปรต ปรทัตตูปชีวิเปรตเนี่ยก็มีนะ เปรตตี้เฮาทำบุญไปหื้อเนี่ย มันก็จะได้รับ ถ้าต๋ายไปแล้วไปเป๋นเปรต ปรทัตตูปชีวิเปรตนี่ เปรตจื้อนี้นี่ มันก่ำลังแสวงหาตี้เกิด เนี่ย เปิ้นว่าอย่างนั้น ถ้าเฮาทำบุญอุทิศไปหื้อมัน มันได้รับ มันก็จะได้ไปผุดไปเกิด ป๊นจากเปรตโดยทันที อันนี้เป๋นเปรตในหม้อนรกนั่น ต๋ามประวัติอะหยังเปิ้นว่ามาอย่างนั้นน่ะเนาะ ครับ เอา ถามกั๋นยังได้ก่อ มา ถามมา ว่าใด อย่างเนี้ยผมต๋ายนี่ เฮาหยาดน้ำว่าต๋ายไปหื้อมันได้ก่อ ก็ได้ก่ะ บ่เป๋นหยัง เป๋นหยังก่อ บ่เป๋นหยัง บ่เป๋นหยัง เดี๋ยวว่าเฮาตัดมัน ฝังเขาตอดอกไม้ไปแล้ว อี บ่ฮู้ แต่มันเป๋นผลตางใจ๋นะป้อ มันเป๋นผลตางใจ๋ บ่หื้อได้เกี่ยวข้องกั๋นหยังต่อไป สูต๋ายไปเป๋น สูต๋ายไปแล้วไปเป๋นเปรตเป๋นผี มันบ่ได้อยู่ร่วมกั๋นแล้ว เนี่ย ข้าจะขอตัดสายใยเหีย แล้วข้าจะเอาเมียใหม่อะกะ เรื่องมันอย่างนั้นละ ครับ ครับ ถ้าเฮาบ่เอาเมียใหม่ เฮาบ่ตัดก็ได้ นะ ครับ นั่นแหละ นั่นแหละ มันเป๋นผลตางใจ๋บ่ได้ อย่างน้อยเฮาก็กึ๊ดว่า เออ เฮาตัดแล้วมันตึงบ่มาเกี่ยวข้องอย่างเฮาอะ คล้ายๆ อย่างเนี้ย แล้วก็ตัดกั๋นไปแล้ว บ่ดี ตัดเข้าหา มันจะได้มันบ่ดี ดีก่ะ เขาบอกว่ามันบ่ได้ฮับ มันตัดกั๋นไปแล้ว เนี่ย มันเป๋นผลตางใจ๋ ความเข้าใจ๋ของคนเฮามันเป๋นอย่างนั้นนะ ครับ ความจริงแล้วมันบ่ใจ้แหละ บางอย่างก็ เนาะ ครับ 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 จะมีแหมอยู่ก่อ อันนี้ ขอบคุณนักๆ เลยลุงเอ้ย เออ ขอบใจ๋เน่อ อนุโมทนาเนาะ ป้อเนาะ ครับ สางใจ๋ ครับ สบายใจ๋แล้วเนาะ ครับ อนุโมทนาสาธุ ครับ อ้าว ผ่านไป มีคนอื่นเปิ้นจะโทรแหมก็มีเนาะ เอ้า ใผจะโทรเข้ามาแถม ไหว้สาเจ้า เออ ว่าจะได้แม่ แม่หยังก่อ บ้านปางเจ้า บ้านปาง ตำบลคือเวียง อำเภอดอกคำใต้เจ้า อ๋อ บ้านปาง ตำบลคือเวียง อำเภอดอกคำใต้ แม่สิงห์ทอง แม่สิงห์ทอง แม่สีทองกับสิงห์ทอง แม่แสงทอง แม่แสน นอหนูเนาะ แสนทอง แม่แสงทอง เออ บ่ใจ้แสงนะ แสน แม่นก่อ แสน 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 เออ น่ะ แม่แสนทอง ตำบลคือเวียง แม่แสงทอง สอ สระแอ สอเสือ งองู แสง เจ้า เออ แสงนี่ เออ ฟังสำเนียงดูมันแสนน่ะเนาะ แม่แสงทอง เจ้า ตำบลคือเวียง อำเภอดอกคำใต้ เจ้า จังหวัดเชียงรายเนาะ แม่ฟังชัดเจนดีก่อ โอ้ ชัดเจนดีเจ้า ฟังกู้ต๋นกู้องค์ทุกวันนะเจ้า เออ นั่นแหละ เป๋นธรรมโอสถยาใจ๋เนาะ เจ้า ตึงวันนี้เอาธรรมะเนี่ยเจ้า เป๋นตี้เนี่ย เป๋นตี้ปึ้ง เป๋นตี้ปึ้ง เจ้า เป๋นตี้ระลึก สบายดี นั่นแหละ สบายใจ๋เจ้า เออ สบายใจ๋ดีเนาะแม่เนาะ บ่ต้องเครียด บ่ต้องเครียดกับลูก บ่ต้องเครียดกับหลานนะ บ่ต้องเครียดกับทรัพย์สมบัติอะหยังสักอย่างอะ บ่เครียดอะหยังนะเจ้า สวดมนต์ทุกวันนะเจ้า เออ ดีละ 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 สวดมนต์ทำจิตใจ๋หื้อมันสงบนั่นนะ สบายใจ๋ดีเจ้า ได้สวดมนต์นะเจ้า เออ น่ะ ได้สวดมนต์ เจ้า เอาหนังสือ ธรรมะ มาว่า มาผ่อกะ กาว่าได้กำปากหมด เจ้า เออ ได้ฟังตุ๊เจ้าเนี่ยมันสอนใจ๋ดีเตย สบายใจ๋เตย เออ สบายใจ๋ดีเนาะแม่เนาะ ได้มาพบ เจ้า แสงสว่างแล้ว เออ แต่ก่อนนี่เฮาอาจจะอยู่ในตี้มืดเนาะ บ่าเดี่ยวนี้เฮาออกจากตี้มืดมาแล้ว มาอยู่ตี้แสงสว่างเนาะ เจ้า เจ้า เออ ดีแล้ว ดีแล้ว อนุโมทนาสาธุเน่อ แม่เน่อ อยู่ดีมีสุขนะ กี่ข้าวลำน้ำลง เจ้า หื้อกำลังใจ๋เลยเจ้า อนุโมทนา สาธุ เจ้า อ้าว ไหว้สาเจ้า อ้าว สายต่อไปอะเนาะแม่เนาะ เปลี่ยนกั๋นพ่องเนาะ เออ นี่มาละ อ้าว เจริญปอน เจ้าค่ะ เจ้า โยมแม่บัวคำนะเจ้า อยู่หนองล่องเจ้า โอ้ โยมแม่บัวคำอยู่ เจ้า ฟังอยู่เน่อ เออ อยู่ต้าจ๊างเนี่ย อยู่ไหนก็ เจ้า ต้าจ๊างหนองล่องเจ้า ต้าจ๊างหนองล่อง เจ้า จังหวัดอะหยัง จังหวัดอะหยังนี่ จังหวัดละปูนกา จังหวัดเจียงใหม่ เจ้า เจ้า จังหวัดละปูนเจ้า อ๋อ จังหวัดลำปูน ฟังชัดเจนดีเนาะ เออ ฟังชัดเจนดีเนาะแม่เนาะ เจ้า ฟังธรรมะเปิ้นหลงกันแต๊หมดว่า โอ้ เข้าใจ๋ดีเนาะ เข้าใจ๋ดี เออ ดีละ ดีแล้ว เกียดกั๋นอย่างนี้ฟังทุกวัน อนุโมทนา สาธุ เจ้า กราบไหว้สาเจ้า อยู่ดีมีสุขเน่อ เจ้า ขวัญยืน กราบไหว้สาเจ้า เจริญปอน อันนี้ก็สายมาจากลำปูนนะนะ อันนี้มาอีกสายนึ่ง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง นี่มันต้องมาสายทองบ้านนา มาจากบ้านโฮ่งนะเจ้า อ๋อ แม่สายทอง มาจากบ้านโฮ่ง จังหวัดลำปูนเนาะ เจ้า โอ้ เราฟังชัดเจนดีเนาะ แม่เนาะ เจ้า เออ ธรรมะเข้าใจ๋ดีเน่อ บ่เครียดวันเนี้ย เออ บ่เครียดนะ ธรรมะเป๋นยาใจ๋เนาะเจ้า เออ ธรรมะเป๋นยาใจ๋เนาะ เจ้า เออ ดีแล้ว เจ้า ดีแล้ว นอนหลับก็เป๋นสุข ตื่นก็เป๋นสุขนะเจ้า เออ สวดมนต์ทุกวันเลยเจ้า ใช่ เออ ดีแล้ว ดีแล้ว พุทธมงคล แม่ ธรรมมงคล เป๋น ธรรมจักร หื้อมันเป๋นนิสัยนะ เออ ครูบาศรีวิชัยเนี่ย คาถาเปิ้น สาธุ สาธุ พระปัญญาบารมี 30 ทัศ ได้กำปากเจ้า อ๋อ ได้กำปากหมดก่อแม่ เจ้า เออ ดีละ ดีละ สูตรมันก็ปันจบได้เนาะ ได้กำปากก่อเจ้า ดีละ กำไว้ครูบาศรีวิชัยเปิ้นมีแล้วเนาะ เจ้า หมั่นไหว้หมั่นสานี่ โอ้ คุ้มข้างฮักษา อยู่รอด เจ้า ปลอดภัยเน่อ ไปรถ พุทโธ ไปลาง 108 ไปหยัง ธัมโม 108 นี่ นับประกำเจ้า อ๋อ นับประกำตวย ทุกคืนเลยเจ้า ก่อนนอนนะเจ้า ก่อนนอนทุกคืน 108 เนาะ เจ้า ก็คือ พุทโธ 108 ธัมโม 108 คุณของพระพุทธเจ้า สังโฆ 108 นะก่ะเนาะ คุณของพระพุทธเจ้า เจ้า 56 คุณของพระธรรม 38 เอ้ยเนาะ คุณของพระสงฆ์ เจ้า 14 รวมเป๋น 108 เอ้ยเนาะ เจ้า เออ ดีละ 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 ก๋ำลังใจ๋ตุ๊ลุงเน่อ ชัดเจนดีเจ้า ชัดเจนดีเนาะ เข้าใจ๋ดี กราบไหว้สาเจ้า เออ อนุโมทนาสาธุเน่อ สาธุ สาธุ อยู่ดีมีสุข อ้าว สายต่อไปเนาะ โอ้ มันยังหัน 15 นาทีอยู่โล หน ครั้งนี้นี่เปิดสายยาวหน่อย กู้เตื้อญาติโยม โอ้ โทรมานัก บางคนก็บ่ได้ฮับเนาะ ไหว้สาเจ้าตุ๊ลุง เออ ว่าจะได้อยู่ตี้ไหน เออ ไปกองแรงมาให้น้ำเย็นนะ เพิ่มยังปานจากวัดลำปาง ฟังอยู่เน่อ อ๋อ ฟังอยู่กาแม่กองแรงนี่กาแม่หยังก่อ แต่กองแรงบ่ให้น้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง อ๋อ บ้านห้วยน้ำเย็น โอ้ย อำเภอเมืองปาน เออ ธรรมะตุ๊ลุงม่วนดีเด้อ อารมณ์ดี เออ อารมณ์ดี อารมณ์ดีเองเนาะ เออ อารมณ์ดี อย่างเพลงเขาว่านะครับ ฟังกั๋น เออ ฟังกั๋นนักกั๋นหลายเด้อ เออ เมืองปานฟังกั๋นนักกับเปิ้นโทรเหมือนกั๋น อ๋อ วันพัดฟังตุ๊ลุง เอียเนาะ เปิดเครื่อง ฟังตุ๊ลุง เออ ฟังตุ๊ลุงวันน่ะ ฟังกู้ต๋นกู้องค์อะ เออ ฟังกู้ต๋นกู้องค์เนาะ ดีแล้ว แม่ ฟังธรรมะนอนหลับอะ เออ แต่เนาะ ถ้าได้ฟังแล้วนอนหลับดีสบายเนาะแม่เนาะ บ่ฝันหันร้าย สบาย ได้คิดได้เขียดหยังสักอย่างอะเนาะ ตุ๊ลุงเนาะ น่ากะ แป๋งใจ๋ดีๆ นั่นน่ะ บ่ต้องไปเครียดไปยึดมั่นถือมั่นอะหยังอะนะ โควิด โควิดก็เริ่มได้เขียดอะ อยู่กับบ้านนี่ เออ นั่นน่ะ เออ ดีละ ดีละ บ่จ๋ำเป๋นตี้ไหน เออ ก๋ำลังใจ๋ตุ๊ลุงเน่อ เออ ดีละแม่ อายุวัณโณสุขังพลัง สาธุ สาธุ อยู่ดีมีสุขเน่อ สาธุ จ้า อ้าว สายต่อไปเนาะ เปิดเครื่อง เอ้า สายต่อไปมีอยู่ก่อ เจ้า ไหว้สาเจ้า เออ ตี้ไหนจ้านี่ สันติสุขดอยหล่อเจ้า โอ้ สันติสุขดอยหล่อมาแล้ว แม่หยังก่อ เจ้า แม่อวนเจ้า อ๋อ แม่อวนอยู่สันติสุข อำเภอดอยหล่อ จังหวัด เจ้า เจียงใหม่ เจียงใหม่ เออ เจียงใหม่เจ้า ฟังเสียงก็ฮู้คนเจียงใหม่อู้เยื้อนเหมือนกับห้างต่ำนี่แหละ แต่ก่อนเขาก็ว่า เจ้า ต้านตุ๊ลุงอยู่เจียงใหม่ก็แต่ก่อนอี้หว่า เขาว่าบ่ใจ้ลูก ก็ยังมาอู้เหมือนโธ่คนเจียงใหม่อี้หว่า มันติดมา นี่เนาะ ญาติโยมส่วนมากตังเจียงใหม่ก็มาอยู่ห้างต่ำนี่นัก นี่เนาะ เจ้า มีอำเภอแม่วาง บ้านกาด เจ้า บ้าน โอ้ หลายจ้ะ มาอยู่เนี่ย เจ้า ดีละแม่ บ่เครียด เจ้า ไหว้สาเน่อ ฟังแล้วบ่เครียดสักอย่างเจ้า โป่งวางหมดเจ้า เออ นะ โป่งวางเหรอ เนาะ เจ้า อายุวัณโณสุขังพลัง อยู่ดีมีสุข สาธุ สาธุ ไหว้สา อายุมั่นขวัญยืนเนาะ แม่เนาะ อันนี้มาอีกสายนะ เออ ดับไปแล้ว เปิงได้เหีย โทรมาใหม่ โอ้ 17 สายพู้นโล บ่ได้ฮับ โอ้ จะได้เหียเนาะ ป้ออุ๊ยแม่อุ๊ยก็อุตส่าห์โทรมาแต๊เนาะ มันบ่ตันเขาแต๊ บ่เป๋นหยังเนาะ อ้าว เจริญปอน ตี้แม่โทรติดครั้งแรกเน่อ เออ อันนี้นะ ติดครั้งแรกเด้อเนาะ ตั้งแต่จัดรายก๋านมานี่เนาะ เจ้า เจ้า แม่จื้ออะหยัง ฟังมาตลอด แต่ฟังมาหลายปี๋แล้ว ฟังทุกต๋นทุกองค์ มันโทรบ่ติดอะเจ้า แม่จื้ออะหยัง อยู่ตี้ไหน ฮะ ตี้แม่บัวจันทร์ อยู่บ้านหลวงลำปาง บ้านหลวง ตำบลดอกบัว อำเภอแม่ทะ จังหวัดลำปางเจ้า อ๋อ แม่หยังก่อ ตี้แม่บัวจันทร์เจ้า อ๋อ แม่บัวจันทร์ อยู่บ้านหลวง เจ้า เจ้า อำเภอ ตำบลดอกบัว อำเภอแม่ทะเจ้า โอ้ อำเภอแม่ทะปู้น ไก๋อยู่เหมือนกั๋นเนาะ อำเภอแม่ทะ จังหวัดลำปาง เจ้า ตี้แม่ฟังอัน คลื่นดารุณี 101.25 เจ้า อ๋อ คลื่นของคุณโยมดารุณี 100 หยังอ๋อ 101.25 เจ้า อ๋อ 101.25 เนาะ เปิ้นก็สัญญาณไปเนาะแม่เนาะ ฟังชัดเจนดีเนาะ เจ้า ตี้แม่ฟังมาตลอด ก็ฟังชัดเจนดีเจ้า เข้าใจ๋ดี สบายใจ๋ไปกั๋นนักอะ เนาะ ฟังธรรมะนี่ เจ้า สบายใจ๋ เจ้า อีแม่อยู่คนเดียว แม่เอาธรรมะนะมาเป๋นตั้งใจ๋เถิงวันนี้ ดีแล้วแม่ ดีแล้ว เอาธรรมะเป๋นตี้เปิ้งเนาะ เป๋นตี้ เจ้า อีแม่ก็อยู่คนเดียว นึก ป้อแม่ก็ต๋ายละหมดแล้วเจ้า นั่น อยู่คนเดียว อีป้อก็ต๋าย อีป้อก็ต๋ายก็อายุ 96 อีแม่ต๋ายก็อายุ 94 เจ้า โอ้ 90 ป๋ายเนาะ แม่ก็ต้องปู้นละเน่อ 100 ปู้นละ เจ้า โอ้ บ่เถิง เนาะ บ่เถิงเนาะ อันกะ ตี้แม่ก็อายุได้ 63 เจ้า อ๋อ บ่าเดี่ยวนี้นะ อ๋อ ยังหนุ่มอยู่เนี่ย เนาะ ขอมันได้ 60 70 ก็ปอเนาะ ต้านตุ๊ลุงเนาะ อันเนาะ เนาะ แล้วมีลูกมีหลาน เจ้า อยู่ตวยก่อ มีกะ มีเจ้า ลูกไปอยู่กรุงเทพฯ ปู้นเจ้า เขาก็มาแอ่วหาเป๋นเตื้อเนาะ เขาก็มี เจ้า บ้านมีเรือนเนาะ ทำมาหากิ๋นเนาะ เจ้า เจ้า ยายเขาดีกะ เขาก็มาเยี่ยมมาใจ๋มาหาพ่องนี่เนาะ บ่ใจ้หื้อ เจ้า ปล่อยปละละเลย ก็ดีแล้วแม่ อยู่กับ เจ้า ศีลกับธรรมนี่แหละแม่เนาะ เจ้า เอา เนี่ย ตุ๊เจ้าเนี่ยมันเป๋น ฟังตุ๊กต๋นตุ๊กองค์ ฟังมาหลายปี๋แล้วเจ้า แต่มันโทรบ่ติดเจ้า แต่ ดีละ เจ้า ดีละ เอาธรรมะเป๋นตี้เปิ้ง เป๋นตี้ยาใจ๋ อยู่ดีสบาย บ่ เจ้า เครียด บ่ยึดมั่นถือมั่นอะหยังเนาะ ฮู้จักปลงจัก เจ้า วางเนาะ โอ้ แม่เนาะ อยู่นั่น อยู่ไปสบายสบาย เอี้ยตุ๊ลุง บ่มีก๋านเครียดอะหยังเนาะเจ้า นั่นน่ะดีนะ ปัญหาต่างๆ เจ้า มันทำหื้อเฮากัดกุ้มใจ๋บ่ได้เนาะ เจ้า บางทีโรคภัยไข้เจ็บก็เกิดขึ้นกับความเครียดเนี่ย กับความยึดมั่นถือมั่นหมู่เนี่ยนะ เจ้า ดีละ ดีละแม่ เอาศีลธรรมเป๋นตี้เปิ้งเนาะ เจ้า อายุ วัณโณ สุขัง พลัง เน่อแม่เน่อ ตี้โทรมานี่ ดีละ ดีแล้ว สาธุ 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 เจ้า เน่อ อยู่ดีมีสุข เจ้า อันนี้ก็ เจ้า หนึ่งสายเนาะ โอ้ จากพะเยามาแล้วเนาะ จากลำปางนี่นักนะ เจียงใหม่ก็หลายนะ ตี้อื่นมีแถมอยู่ก้านี่ อันนี้ตี้ไหนจ๊ะ เจริญปอน เอาไหว้สาเจ้าลุง ใผจ๊ะฮะ แม่ตุ๊บ้านล่องเจ้า แม่หยังก่อ แม่ตุ๊บ้านล่อง แม่ตุ๊บ้านล่อง อยู่ตี้ไหนฮะนี่ เจ้า จังหวัด บ้านล่องนี่จ้ะ บ้านล่อง บ้านโฮงนี่จ้ะ โอ้ บ้านโฮง บ้านเฮานี่ บ้านเฮานี่จ้ะ อันกะ ก็นึกว่าไก๋จ้อยไว้ไอ้วะ ก็ฟังมันโทรบ่ตันเปิ้นตุ๊ลุง แต่เนาะมันโทรนักแหละแม่ โอ้ บ่ได้ฮับนี่แถมเป๋น 20 นั่นน่ะ กว่าสาย แม่น่ะ แม่น่ะเขาเข้าใจ๋ว่าฟังอัน ว่าหลานน้อยฟังจ้อยหลานน้อยใค่หัวว่ะ อันแม่ หลวงพ่อนี่ตลกนะแม่น้อยว่ะ อันนะ หลานน้อยฟังตวยแหละ ดีละ ดีละเนาะ ฟังตวย เจ้า หลานน้อยชอบฟัง บ่ได้เล่านิทานสักกำวันนี้ ถ้าเล่านิทานก่อน จะหื้อหลานฟังตวยแหม นั่นน่ะ ต่อไปถ้าอยากเอามาเล่าพวกอะเนาะ เพื่อกำลังใจ๋เนอะ ดีละแม่เนาะ อายุ วัณโณ สุขัง พลัง เจ้า ฟังภาษาเจ้า อยู่ดีมีสุข เอ้า จะได้ฮับอยู่แถมประมาณเท่าไหร่นะ สักสองสายสามสายอะเนาะ ก็จะหมดเวลาแล้วเน่อ เนาะ เอามานี่อีกหนึ่งสาย เอา เจริญปอน ไหว้สาตุ๊ลุงเจ้า เออ โทรมาจากไหนอย่างใด เจ้า จื้อ คันแล้วก็โทรไปก็ตึงติด โทรหลายครั้งหลายเตื้อแล้วนี่อีกเนาะ เออ โทรติดๆ ตึงติดอะ เออ มันบ่จับจังหวะแม่ เจ้า แม่จื้อหยัง แม่สลาดแจ้ซ้อนนะกะเจ้า อ๋อ แม่สลาดแจ้ซ้อน เออ โทรมาบ่อยอยู่โลเนี่ย เป๋นแฟนประจ๋ำเนาะ รายก๋าน เจ้า ฟัง ประทีปธรรม ฟังประจ๋ำนะเจ้า ฟังประจ๋ำแต๊เนาะ ฟัง ทุกวันน่ะ กุศลโกงอะ เออ นั่นแหละ ได้ความฮู้หลายๆ อย่างเนาะแม่เนาะ เจ้า ได้กะเจ้า ไปวัดไปวา ตึงวันเอาวัดเอาวา ไปเต๋มจ้างเต๋มเปิง เออ ดีละ วันพระวันศีลจะไปลืมวัดลืมวา เออ ไปหาพระ แต่วันพระก็ตึงไปเจ้า อ๋อ ดีเนาะ เจ้า เออ ก็อยู่ดีมีสุข ไปตึงวันน่ะ เออ แม่ เจ้า อยู่กั๋นหลายก่อ อยู่คนเดียวเนี่ยแม่ โอ้ หลายๆ คนอยู่คนเดียว เออ ลูกหลานก็มา อยู่ คนเดียว ลูกก็อยู่ไก๋ ยาย ผัวก็ต๋ายละ ยาย เออ นั่น บ่เอาใหม่แหมเนาะ บ่เอาอะเนาะ บ่เอาอะ เฒ่าอะเนาะ เออ 70 ป๋ายละ เออ อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว อยู่ไปเสีย เอาศีลเอาธรรมไปดีจ้างติเปิง เออ ดีละ ดีละ ศีลธรรมเอาลูกหลานมาเป๋นแก้ง่อมแก้งานพ่องก็ดีเนาะ เจ้า หลานก็อยู่กรุงเทพฯ ปู้นจะมาก็มาบ่ได้ อ๋อ โควิดอะเนาะ ก่อนๆ เขาก็มาแอ่วมาเยี่ยมมาใจ๊อยู่ก้า โอ้ ปี๋แล้วก็มา ปี๋นี้ก็บ่ได้มา อั้นแหม แต่โทรหากั๋นอยู่อีกเตื้อน่ะ โทรกะ เออ อู้กั๋นอยู่ก็ดีละแม่ บางทีเขาก็มีก๋านมีงานเนาะ จ้างเยียะ เจ้า ได้ละ บ่ได้อย่างใด เขาก็ส่งจิตส่งใจ๋ไปหากั๋นเยียะกะ ก็ดีแล้ว ใจ้กะ เจ้า นั่นน่ะ อยู่ต่างตี้ต่างแดน บ่าเดี่ยวมันสะดวกสบาย อู้กั๋นได้ บางทีหันหน้าหันต๋าตวยน่ะ แม่ สมัยบ่าเดี่ยวนี้น่ะ เจ้า เฮาโทรนี่หันหน้าหันต๋ากั๋นตวยก็ได้น่ะ มันบ่ อันนี้โทรศัพท์เฮามันเหมือนเปิ้นน่ะกะ เออ โทรศัพท์ ได้หันหน้าหันต๋า แต่ก็ เออ แอบได้ยินแต่เสียงปากอะกะ เออ เนาะ เออ บ่น่าบอกหื้อเขาซื้ออันดีๆ หื้อแม่ก็มออีกอะ ตี้หันหน้าหันต๋ากั๋นนี่กะ เออ อ้าว ขอบใจ๋เน่อแม่เน่อ อนุโมทนาสาธุ เจ้า อยู่ดี เจ้า มีสุข สาธุ เจ้า เจ้า อ้าว สายต่อไปยังมีอยู่ก่อ อ้าว โทรมาใหม่ โทรมาใหม่ โอ้ 20 กว่าสายบ่ได้ฮับแต๊ โอ้ เนาะ เอาโทรมาใหม่ ไม่เป็นไร ยังเหลือเวลาแถม ฮับได้อีกหนึ่งสาย สองสาย ฮับเป๋นสองสายเนาะ อ้าว เจริญปอน นี่สายตี้หนึ่งแล้วเนาะ วิทยุกราบไหว้สาเจ้าตุ๊ลุง เออ แม่อุ๊ยอินอยู่เนี่ย สาดสะเมิงฟังอยู่เน่อ เออ แม่อุ๊ยอิน บ้านสาดสะเมิง เจ้า เออ อำเภอสะเมิงเนาะ จังหวัดเจียงใหม่ เจ้า ก็หาไปฟังเทศน์ตี้วัด ก็หามาบ่าเดี่ยวนี้ยังตามตุ๊ลุงอยู่เน่อ เออ ตันได้เปิดฟังอยู่เนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเนาะ ดีละ ดีละ อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุข เอาอีกหนึ่งสายนะโยมนะ ใครจะโทรมาเป๋นสายสุดท้าย อ้อ หนึ่งสาย สายสุดท้าย จะหมดเวลาแล้วเนาะ ก็รายก๋านนี้เป๋นรายก๋านประทีปธรรมนะ วันพัดเนาะ อันนี้มาแล้ว อันนี้ขอเป๋นสายสุดท้ายเน่อ เจริญปอน สาเจ้า ครูเจ้า เจริญปอน โยมอยู่ไหน เจ้า แม่บุญปั๋น สุจริต ป่าแดงงาม อำเภอพานเจ้า อ๋อ อำเภอพานเนาะ แม่บุญปั๋น เจ้า สุจริต อยู่อำเภอพาน อ๋อ เจ้า แม่บุญปันอยู่หลายคนก่อ ฟังทุกคน เอาโก้ล่ะ เขาสบายใจ๋ดี แต่ เข้าใจ๋ดี เจ้า เข้าใจ๋ดี บ่เครียดเนาะ เข้าใจ๋ดี บ่เครียด เออ ดีละ ดีละ สบายใจ๋ เออ เจ้า สบายใจ๋ดี อยู่ดีมีสุข เจ้า เนาะ เจ้า ฮักษาสุขภาพ เจ้า สบายดี ฮักษาสุขภาพ เจ้า ตวย เจ้า ดีละ ขอบใจ๋เน่อ อนุโมทนาตี้ติดต๋ามรายก๋าน เจ้า เนาะ เจ้า เจ้า ขอขอบใจ๋อนุโมทนา ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน เจ้า ได้สวดมนต์อย่างหมู่นั้นก็ได้หมดน่ะ อ๋อ มันนั่น มีอันนี้มาได้อะ หยาดน้ำอะเจ้า อ๋อ ยังกิ๋นจี้ ยังกิ๋นจี้ได้กะกุศลัง ท่านจะแก้ มึนๆ ไปก็ได้อะแม่ มึนไปก็ได้อะ จะได้อะ ว่าบ่อยๆ แต่ว่าหมู่นั้นมันบ่น่ะเจ้า 10 ทิศ แปดทิศก็ได้หมดน่ะ เออ หมู่นั้นได้กำปากหมด เออ ต่อไปมันก็จะได้อะแม่ มันอยู่ตี้ความสนใจ๋ ว่าบ่อยๆ ทำบ่อยๆ มันจะได้ไปเองเนาะแม่เนาะ หมดเวลาแล้วเนาะแม่เนาะ อนุโมทนา